ครับ ช่วงนี้ก็อยู่ที่หาดชมดาวเนาะ นี่ครับ ช่วงนี้ก็มีทรายโผล่ขึ้นมาแล้วเนาะ น้ำโขงมันลดละ เขาสิมาเที่ยวก็มาเที่ยวได้แล้วเนาะช่วงนี้ แต่ว่าช่วงตรงนั้นมันยังบ่ได้เข้าไปหากันได้เนาะ น้ำยังมีอยู่ แสดงว่าน้ำยังหลายอยู่เนาะ อีกปลายๆ เดือนนี่นา น้ำโขงน่าสิบกเนาะ นี่ครับบรรยากาศ ตรงนี้ก็แต่ก่อนมันบ่มีสะพานเนาะ แต่ก่อนมันก็สิเป็นห้วยเนาะ แต่ตอนนี้เพิ่นสร้างสะพานเรียบร้อยแล้ว บ่ต้องอ้อมไปไกลเนาะ ผู้ใดสิไปเที่ยวแก่งหินงามต่อเนาะ อยู่ฝั่งทางโน้นแหละ แก่งหินงามก็อยู่นั่นแหละเนาะ ผู้ใดสิไปแก่งหินงามก็บ่ต้องอ้อมไปไกลเนาะ แต่ก่อนนี่มันต้องอ้อมไป ตอนนี้เพิ่นสร้างสะพานแล้วล่ะ สวยงามเนาะ เดินข้ามตรงนี้ได้เลย นี่แหละครับ หาดชมดาว ปัจจุบันเนาะ นี่แหละครับ พามาดู มื้อนี้พามาเลาะเนาะ บรรยากาศสวยๆ เลย ตอนค่ำๆ แน่เนาะ ช่วงนี้ก็ประมาณ 4 โมงกว่าๆ แล้ว บรรยากาศก็เลยสวยงามเนาะ แสงพอดีเลย